ดอกนี่เด้อจ้ะ เบิ่งซอยแพทแหน่ พี่น้องจ๋า เบิ่งซอยแหน่ นี่เบิ่ง เบิ่ง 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 นี่ เฮ้ย หายกว่าเห็ดเหลืองเนาะ บ่มีสายค่ะ เป็นหยังจั่งบ่พกคือ บ่ ลืม พกกับ ลืม ถือกระเป๋ามาอย่าง พ่อแม่พี่น้อง บ่พก ติดต่อกัน EP 3 เด้อจ้ะ เบิ่งคุณยายแล้วนางเก็บ เก็บเอาโลดเด้อเจ้ายาย แล้วก็อีกคานนี่เรานี่จะได้ คานอยู่เรานี่ล่ะเจ้า เก็บเอา เบิ่งเห็ดพี่น้องจ๋า พุ้นนะ พุ้นนะ แม่นเบิดเลยจ้ะ นี่ อันนี้ขา หม่องนี้ขาเหลืองเนาะยายเนาะ แม่น ดอกอ่อนๆอยู่ จ้ะ ดอกยังอ่อน ว้าย นี่น่ะพี่น้อง เบิ่งซาบลาบเซบเลบอยู่นี่ โอ้ย ปะติโท บักโม บักแตง ทั้งคำเปรียบเปรยเพิ่นแต่ละอันเป็นแต่เดีย ซาบลาบเซบเลบอยู่แพทวะ มันตุปูติปีบ่ได้แล้วล่ะยาย ซืบลึบอยู่ส่วนตัว โอ้ย มันก็จังเป็นตาฟัง เออ ซาบลาบเซบเลบเอดเปดอาดปาด โอ้ยพี่น้อง เบิ่งขาแต่ละจ้ะ ข้อยก็ไปบ่เป็นคือกันแหละแนวนี้ โอ้ย บวกจากต้นไม้กันพี่น้องเอ้ย แต่ว่าเฮาสิเลือกใส่เนาะพี่น้องเนาะ มื้อนี้เฮาสวยเลือกได้แล้วจ้ะ เห็ดหลายค่ะ อย่าว่ากันเด้อ ก็ต้องเลือกเอาสิ่งที่ดีที่สุดนั่นแหละ เขาก็เลือกเอาดอกใหญ่ๆงามๆ แม่น ดอกกล้วยเขาก็บ่เอาละ กะจ่งไว้คนอื่นเพิ่นมาเก็บนำแหน่ นี่ ก็จะหลายจะเยอะไปไหนจ๊ะ ฮะ นี่ขนาดห้อยเพิ่นมาตัดไปแล้วได้นี่จ้ะ นี่ เอาบ่ มันก็ใหญ่ตัวละเนาะยายเนาะ ใหญ่แต่สะอ่อน โอ้ย สาบลาบอยู่พุ่นน่ะ ปวดแอวแล้วพี่น้องเอ้ย โอ้ย ข่อยสิขอลาออก ข่อยสิ อย่าฟ้าวลา อีแม่ว่าอย่าฟ้าวลาออกว่าซั่นวะ เดี๋ยวบ่มีหมู่มาเก็บเนาะแม่เนาะ ลาออกแต่ตอนนี้แล้วแม่ มันก็มันตับๆมาคือเก่า มันมาคือเก่า บัดนี้พอเก็บไปเก็บมา ลาออกอีก ลาออกอีกแล้ว ลาออกจากโรงเรียนเก็บเห็ด มาเก็บคือเก่าหั่นแหละ เอาแต่ดอกนี่แหละพี่น้อง เดี๋ยวสิพาไปหอมใหม่เนาะ จ้ะ เบิ่งขา อุ้ย งามหลาย โอ้ นั่น หล่นซ้ำ ที่ละพี่น้อง คือดอกไม้นี่ แต่ว่าหม่องนี้ลาวขาสั้น แพทสิบ่เก็บเด้อจ้ะ แพทสิมาเก็บเอาแต่หม่องนี้ เอาโลด มาดามก็อยู่นี่ล่ะจ้ะ มาดามลาออกจากหอมนั่น หลายๆ บ่ฮู้สิเก็บหม่องใด ย่างหนีเอาซื่อๆนี่แหละ กินแล้ว นี่ก็เต็มกำมืออยู่นี่ เนาะพี่น้อง พุ้นนะ พุ้นนะ โยนใส่ตะกร้าให้ดูด้วยจ้า เป็นบางเถื่อนะจ๊ะ พี่น้องเอ้ย แพทบ่ฮู้สิเก็บหม่องใด แพทย่างแบบ เนี่ย มันเต็มไปด้วยเห็ดอ่ะ แพทแล้วบ่ฮู้ว่าสิเก็บหม่องใด แม่แล้วก็เอิ้นมาเก็บนี่ มาเก็บ แพทก็จ้า จ้า แล้วก็ย่างผ่านไปอีก โอ้ย เก็บบ่เป็น ไปบ่เป็นนะพี่น้องจ๋า อุ๊ย บ่เคยพ้อเห็ดหลายจังซี้เนาะ ก็สิเลือกเก็บเอาแต่ดอกใหญ่ๆ เฮ้ย หลายโพด หลายโพด ดอกเห็ดอิหยังก็ได้ ไปตามแบบ เอาสาดมานั่งเนาะพี่น้องเนาะ คันว่า เพราะว่าแต่ว่าแพทย์อยากให้พี่น้องเห็นแบบจ๊ะๆนี่ แพทย์ก็เลยดึงเอานี่พี่น้อง ความจริงตั้งกล้องอะ แพทย์ย้านพี่น้องบ่ได้แบบ แนมบ่เห็นดอกเห็ดสัตว์นะแหม เอากรรไกรตัดก็สิแบบ ถือมือหนึ่งถือกล้อง มือหนึ่งถือกรรไกรก็เลย ถอนเอานี่ล่ะเนาะ ถอนเอาเนื้อมันจั่งค่อยอันนี้ ให้พี่น้องเบิ่ง จ้ะ เบิดคำสิเว้าแม่ละวะ แม่ละร้องเพลงให้ฟังแล้ว แม่นอยู่แม่ ไปฮอดบ้านปัวกันเอาเอง ปวดหลังปวดแอว ตอนเก็บนี่บ่ปานใด แต่ว่าฮอดเฮือนนี่แบบ ไผกับไผล่ะ พุ้นน่ะ โอ้ย โอ้ย งามเนาะพี่น้อง งามบ่จ๊ะ เบิ่งติล่ะ เห็นไหม ค่อยๆ ดึงค่ะพี่น้อง ลุ้นนำกันเนาะ ค่อยๆ เก็บเอา แล้วก็มาเอาหม่องนี้จ้ะ เอาหม่องนี้จ้ะ เอาก่อน อุ๊ย นี่จ้ะ นี่ก็ดอกไม้ เบิ่งติล่ะจ้ะ โอ้ย อยู่ทางใต้อะน่ะ คืองามคักแท้ พี่น้องเห็นบ่พุ้นน่ะ หม่องดีๆ มีบ่เก็บ สิมาหมุน พาพี่น้องหมุนเอาได้บัด แล้วงามบ่เหลือ อึ๊บ หมุนเอา เพิ่นงาม หม่องอันนี้ดีๆ บ่เอามาหมุนเอา มันงามได้แม่หม่องนี้ เนี่ยพี่น้อง แพทต้องหมุนเอาเด้ นี่เบิ่งติล่ะ เนี่ย ดอกบักใหญ่หนึ่งบ่ให้แพทหมุนจั่งได้ เบิ่งพุ้นน่ะ พุ้นน่ะ โอ้ย เอาออกได้บ่น้อบัดนี้ข่อย โอ้ย เห็ดบักอย่างหลาย จะได้จั่งพาพี่น้องมาหมุนเอา เจ้าพันงามซะเด้ พุ้น ดอกมันใหญ่แม่ แพทก็เลยหมุนเอา หมุนออกมาแล้วก็มานั่งเบิ่ง มันหลายโพดหลายโพดเนาะ ไปบ่เป็น พ่อแม่พี่น้องแพทอยากให้มาเห็นด้วยตา แบบตาเปล่าแบบของพี่น้องเองอะแหม พ่อแม่พี่น้องสิได้ฮู้ว่าฟีลความรู้สึกแพทเป็นจั่งใดซั้นเด้ สิได้ฮู้ว่า ป่าเห็ดกะ แม่นเนาะแม่เนาะ ป่างามงาม เอาก็เก็บแล้วแม่ เพิ่นเกิดมาให้เก็บ เก็บเข้าไป พี่น่ะ เบิ่งติล่ะ เอาจั่งใด เอาบ่ถืก บ่เต็มตาเทื่อเนาะ โอ้ย นี่ยังไข่ได้ดอกใหญ่ๆ ที่แพทย์ไปเก็บมีแต่ดอกน้อยๆ บ่ จ้ะ ยามใดก็บ่เต็มจักเทื่อ เพราะว่าเราดอกน้อย จ้ะ เครื่องปลาอยู่ แพทย์น่ะมันกะตาใหญ่แม่ กะตาใหญ่ ตานี่ตาใหญ่แฮง สะใจ ถืกใจแฮงจ้ะ เห็นหยังบ่พุ้นน่ะพี่น้อง เห็นหยังบ่พุ้น พุ้น แม่นเบิดเด้น่ะ แต่ว่าแพทย์ยิง แพทย์บ่เก็บ แพทย์ยิงจ้ะ สิพาพี่น้องไปเบิ่งให้ทั่วๆ เนาะ พาพี่น้องไปเบิ่งทั่วๆ สวยแล้วยิง นั่นดอกสิมาเก็บว่าดอกใหญ่ๆ นี่ พาพี่น้องเก็บเอาดอกใหญ่ๆ จ้ะ งามๆ โอ้ ถ้าเราตั้งกอดจอดกระเจียงสิไปตา ใส่ละกรรไกรเอามา กรรไกรมาลองตัดมึงเนาะพี่น้องเนาะ เฮ็ดไปนี่แหละ นั่น ก็ง่าย เสียงเพิ่นหัวกัน หัวหล่อเฮ็ดไปบ่เป็น เนี่ย เบิ่งเด้อล่ะพี่น้องจ๋า เบิ่ง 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 เห็ดทั้งนั้นเลยจ้ะ ย่างหนีเห็ด เคยได้ยินบ่พี่น้อง มาดามเห็ดย่างหนีเห็ด มาดามเห็ดย่างหนีเห็ดจ้ะ มาดามบ่ฮู้สิเก็บหม่องใดเด้ มาดามเห็ด คิดแดงใด แต่กี้ซื่อสังวิน แต่เราซื่อจริงแพทย์ตังเนาะ แพทย์ นี่ก็เลยว่า เอ๊ะ เปลี่ยนซื่อหยังดีเนาะ เปลี่ยนเป็นมาดามเห็ดซ้ำ สังเวียนนี่บ่เปลี่ยนซื่อ พ่อแม่ตั้งให้ ไผสิว่าจั่งใดก็ซ่างเด้อพี่น้องจ๋า แพทย์บ่เปลี่ยนเด้ ภูมิใจ ภูมิใจในชื่อของเรา ไปหมุนเมื่อกี้ ปลาเมื่อกี้จะอิหยังไต่หัว สะแมนแมงมุมแล้วพี่น้อง หม่องมันหลายๆ หม่องมันอันนี้ก็บ่ไปหมุนเก็บ หม่องอยู่ทางใต้ต้นสนมันพันงามใช่ได้ล่ะ งามอีหลีพี่น้อง ดอกจังซี่ จะแม่นเจ้างาม เบิ่ง เอาส่ำนี่ล่ะ ไปเอาหม่องใหม่ เอาหม่องนี้ เอาหม่องนี้ นี่ มันติละจ้ะ ขาแหม ขาเจ้าจังมันใหญ่ จ้า เออ คุณแม่นั่งเบิ่งเห็ด คุณแม่เลิศเลยค่ะ นั่งเบิ่งเห็ด ไปบ่เป็นไงพี่น้อง คุณแม่เราได้นั่งเบิ่งเห็ด โอ้ย เบิ่งดอกนี่เด้อจ้ะ เบิ่งซอยแพทแหน่ พี่น้องจ๋า เบิ่งซอยแหน่ นี่เบิ่ง เบิ่ง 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 หายกูเห็ดเหลืองเนาะ แต่มันดีหม่องเฮาบ่ได้ย่างหาแหละพี่น้อง แต่ว่าบ่ดีหม่องหลายโพด บ่ฮู้สิเก็บหม่องใดจ้ะ หลายแฮง โพดโพ บักโม่ บักแตง โพดโพ ไปไม่เป็นเลยจ้ะ คุณยาย ได้เห็นเป็นขวัญตาล่ะพี่น้องเอ้ย เกิดมาบ่เคยเห็นก็ได้เห็น ได้เห็นเป็นขวัญตาแล้วจ้ะ คุณหนุ่ยบ่แม่นเป็นลมคาเห็ดหรอบ่ บ่แม่นกรีดเป็นลม กรีดบ่ออกละมั้งคุณนุ้ยอ่ะ สงสัยเราไปเอาหอมทางเขา แล้วว่า เดี๋ยวค่อยเอามาเก็บแล้วว่ะ เอ้า คุณยายแล้วนั่งเล่นเฮือนน้อยเหรอจ๊ะ นั่งเล่นเฮือนน้อยว่าซั่น ยาย ได้จังสิว่านั่งเล่นเฮือนน้อย เจอเห็ดเยอะเลยสิคุณยาย โอ้ย กรอบดีค่ะพี่น้องจ๋า กรอบกรอบ เอาดอกนี้ก่อน นี่นะ เอาไปใส่ตะกร้าให้พี่น้องเบิ่งนำจ้ะ นี่จาก EP 2 นั่นพี่น้อง ตอนนี้เราอยู่ใน EP 3 ดูเห็ดสิจ๊ะ โอ้ย เอาหม่องใดต่อดี เอาหม่องใดต่อดี แพทย์ว่าพี่น้อง เอาหม่องนี้ละจ้า เว้าเองเออเอง นี่จ้ะ เบิ่งขา หม่องใดที่เพิ่นห่างๆ เพิ่นสิดอกใหญ่เนาะพี่น้องเนาะ นี่ เอาสิดอกใหญ่ๆ เอาดอกใหญ่ๆ นี่แล้วเนาะ มันค่อยเต็มไว เอาดอกใหญ่ๆ มันค่อยเต็มไว พูดพี่น้องเอ้ย หม่องนี้มีแต่ดอกใหญ่ๆ ลางเทื่อก็สิซกโลกซนล่นแน่ล่ะจ้ะพี่น้อง เพราะว่าเห็ดเฮาบ่เคยพ้อแนวนี้เนาะ คันสิว่าบ่เคยพ้อก็แม่นเรื่องจริงเลยจ้ะ เก็บคือคนบ่เคยพ้อ ถูกต้องเลยจ้ะพี่น้องจ้ะ บ่ปฏิเสธเลยจ้ะ บ่เถียง เพราะว่าบ่เคยพ้ออีหลีจ้ะ เห็ดเผิ่งคือกัน ถ้าลางเทื่อเฮาไปเห็นหลายๆ เฮาก็ตื่นเต้นเนาะพี่น้องเนาะ มันก็ อาการที่แสดงออกมาลางเทื่อมันก็คือคนบ่เคยพ้อนี่แหม มึงติล่ะจ้ะ นี่จ้ะ ตื่นเต้นและดีใจ คือคนบ่เคยพ้อ คือพี่น้องว่านั่นล่ะ พี่น้องลางคนก็ว่าคือคนบ่เคยพ้อ บ่เคยพ้ออีหลีล่ะจ้ะ พี่น้องต้องได้มาเห็นเอง มาสัมผัสเอง ค่อยสิฮู้เนาะ ความรู้สึกว่าเป็นจั่งใดจั่งซี้แหมจ้ะ ต้องมาสัมผัสเองเด้อจ้ะเด้อ เก็บยามใดก็ตื่นเต้นยามนั้นจ้ะ เอา คือว่าแนวนั้น ก็อยู่นี่แหละ บ่ได้ไปไสไกลดอกค่ะ ยายพาเราอะ ระวังหมาป่าเด้อค่ะ แต่ว่าเขาบ่ไปไกลดอก เขาอยู่นี่แหละ โอ้ย ดอกที่เราอยู่ดอกเดียวห่างๆ แล้วดอกใหญ่ๆ จ้ะพี่น้องจ๋า เบิ่งติล่ะ หุย เบิ่งขา ขาเจ้าช่างใหญ่เหลือเกิน เบิ่งดอกนี้เด้อ เห็นบ่ล่ะพี่น้อง เดี๋ยวสิเอามือจกออกมาให้เบิ่ง นี่ เบิ่งติล่ะขา พู้นนะ แม่นเบิด คุกเข่าไปเลย นาบไปเลยจ้ะ โอ้ย วันแนมไปเห็นทางนั้นทางนี้ก็อีก พี่ว่าได้เก็บอยู่บ่หัน นี่จ้ะ ดอกนี้สิจ้ะ ดูดอกนี้สิจ้ะ แล้วก็ดูดอกนี้สิจ้ะ แต่แม่นเนาะ พาพี่น้องเก็บเห็ดสะใจแฮงมื้อนี้ ม่วนๆ นำกันเด้อจ้ะพี่น้องจ๋า อาจจะมีบางฉากบางตอนหลุดเฟรม แล้วก็ตื่นเต้นและดีใจจนเกินไป ก็ขอโทษขออภัยด้วยจ้ะเด้อ ให้อภัยมาดามไปด้วยจ้ะพี่น้องจ๋า พี่น้องสุดที่รัก พี่น้องสุดที่รักฮักแกนกันมาโดนจ้ะ เกือบ 3 ปีแล้ว อยู่นำกันมาเกือบ 3 ปีแล้วเนาะ ตั้งแต่แพทย์เฮ็ดมาตั้งแต่ 2017 จ้ะ เปิดช่องมาตั้งแต่ 2017 ช่วงใหม่ๆ บ่ค่อยได้เฮ็ดคลิปปานใดจ้ะ เพราะว่ายังบ่ฮู้หลักการ บ่ทันฮู้วิธี ซ้ำเปิดถิ่มไว้ซื่อๆ บ่ค่อยได้ลงคลิป เนี่ยมีปีที่แล้วกับปีนี้ต่อแพทย์เฮ็ดคลิปหลาย พอได้อัพคลิปลงหลายเนาะ ดอกใหญ่ๆ สวยๆ นี่จ้ะ ดอกหนึ่งแนมมาทางนี้ เห็นอยู่ ดำๆ คือดอกไม้ หม่องใดวะ แพทย์แนมมาอยู่นี่ แนมบ่เห็นละ กลับมาเอาหม่องเก่านี่แหละ แนมบ่เห็นหม่องหนึ่ง จักสิไป จักว่าเห็นไว้หม่องใด จ้ะ ขายาวดีคัก นี่ เบิ่งติล่ะจ้ะ ทั้งขาส้มทั้งขาน้ำตาลปนกันเนาะพี่น้องเนาะ ตระกูลเดียวกันนั่นแหละจ้ะ พุ้นนะ แต่ละดอก ฟินมากจ้ะพี่น้องจ๋า ฟินแฮง เก็บเห็ดฟินๆ จ้ะ นี่นะ เบิ่งๆ นะ อันนี้สีน้ำตาลเข้มเลย น้ำตาลเข้ม ดอกน้อยๆ แน่ๆ เล่า จ่งไว้ก่อน ค่อยมาเก็บเที่ยวหน้า เอาดอกใหญ่ๆ เบิ่งติล่ะ โอ้ย เก็บไม้ออก สิได้เก็บง่ายๆ เนาะพี่น้องเนาะ โอ้ย ท้องนี่คือจั่งกินแล้วข้าว ฮ้องโกกๆ อยู่ กินละตั๊ว เอา ไป ไปป่าใดอีกเนาะบัดนี้ คุณยายชวนออกไปทางรถแล้วพี่น้อง สิไปป่าใหม่แล้วปะ ไปก็ไป เห็ดหลายๆ แต่พากันหนีจากเห็ดละบัด โอ้ย เดี๋ยวก่อนคุณยายขอเก็บหม่องนี้ก่อน กำลังเพลินเลยจ้ะ เป็นดอกนี่เด้อจ้ะพี่น้อง เบิ่งติล่ะ ว้าย หล่นจากมือ หล่นตุ๊บจากมือแพทเลย ดอกนี่เด้อจ้ะ พุ่นนะ อุ้ย เฮ้ย หลายโพด หลายโพดพี่น้องจ้ะ ไปย่างออกก็ย่าง ถ่ายเห็ดให้เบิ่งพร้อมพุ่นนะ มีแต่เห็ด ยาย เอา นึกว่าอยู่ไกล ฮ้องซะเสียงหลง ฮ้องซะบักดัง เอ้ย แล้ววะ ออกไปก็เก็บไปนำนี่แหละ บ่ได้ออกไปซื่อๆ ดอกพี่น้องจ้ะ เก็บออกไปเรื่อย แม่ อ๋อ ลาวอยู่ทางหน้า นึกว่าอีหยัง เสียงแม่นั่นล่ะ จ้า แนมไปทางใดก็มีแต่เห็ดกับเห็ด เรื่องของเห็ด เรื่องของเห็ดดำจ้ะ เห็ดกับเห็ด เห็ดดำนะจ๊ะ โอ้ย นี่จ้ะ มันอดหลุดมือบ่ได้เด้อพี่น้อง หลุดดีดี อุ๊ย พี่น้อง แพทเห็นจุ่มหนึ่ง แพทสิพาเขาไปเอา นี่ก็จุ่มนี่ก็งามคือกัน ว่าสิพาไปเอาจุ่มพุ่น แต่มาหยุดจุ่มนี่ก่อน นี่แต่งามๆ หม่องใดก็ได้ งามไปเบิดเอาโลด นี่ติล่ะ ไปเอาจุ่มพุ่น พุ่นน่ะ มันสิเก็บนั่น เฮ้ย หลายโพด หลายโพด โพดโพ บักโม บักแตง แตงโมจินตลา ลูกใหญ่ๆ ใช่ล่ะ นี่แพทว่าสิมาเอาจุ่มนี่ อันเนี้ยมามันคือจั่งสะดุดตางามคักหั้นเด้ นี่ จ้ะ จุ่มนี้ แล้วก็จุ่มนี่จ้ะ นี่ งามบ่พี่น้อง งามเนาะ โอ้ย อีกดอกหนึ่งจ้ะ เอาดอกใหญ่ๆ ไปนะ